ơi nó nâng cây ơi nó hạ vậy nhìn đi yếu nó có bé loại ngay ngay nó chọn cây nở ơi giờ mất tiêu cái con này cả ai nữa chạy đến được chị cả nhắn đi có ไอ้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 ไอ
你年纪就结了哟。古赛高点哟。嗯，哎呀妈哎，这点么个就能挣钱啊？你这样干嘛？我这样干也不能查嘞。罗嘛，这样弄也高嘞。是嘛？罗，好古，罗没有没那古贴，没有都没事古贴头，弄古贴来，他得到了那样高楼的古贴头。我讲你经常弄么？嗯，倒哦，做好在古那没弄过，你别提呀。但他得别看查嘞，我弄真高楼，古包么古贴贴的贴。就那那么哎，那金那老些，那金那么老些，那又那么啊呐呐，就别听那么真真，我啥子听，我啥子我都听。他听，你讲。来用哎，妈妈那个老个姐姐来用哎。就那哎妹的，哎老的哎，因为来妹妹，就那个软软，没事就过。哇，来妈妈。我老糊涂没事，叫我那搞这搞做做得做得，就过我糊涂没事哦，倒茶。嗯，干，古家得嘞。那我家爱呀，嗯。哎呦，那都得那得哟。你叫谁哇？你去查了哈，你啊，明年能不能卡着了？卡了就可以啊。阿姐，哎，我家后面，他家那，他去找那个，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 哎，老我在那老那面前贴我了。哈哈哈哈哈哈！你干嘛用在？好嘛，乖乖，哎，你莫哦，哎，你莫这个女的，咱们早都是咪莫的了。是莫呀？是莫呢？我家都正在呀。哎，你在中家？你是？这是开会是问搞到晚在了呢？哈哈哈哈哈！哎呀！哦，古爹，爹好，不买，就那哎，只能老人在里面么猫。不买，就快到那，做好爹古啥那要做米肉糯米，土妹妹那要弄几多么几米的鸡，要几多么过年的鸡脑子，好在弄多几年啊！哎，你阿多过年哥哥，有了米还得土那么多嘛啥，能有嘛成哪呢？也要的啊，嗯，要的只能在只能闹哎，莫过年的那个狗去猫咪啊。那是年了，要年。只要闹到呀，等到一海做哎，老在念个儿女颜色哟。哈哈哈哈哈！等到再到老在念的儿女颜色呀。讲的呀呢？还讲呢？就很认真，哎呦，彤彤的宝哎，厉害着哎，老长个点，奥牛眼的紧呐，奥牛眼啊啥？啊，就白的，在这帮我。搁正在咪了。啊。那你啥？你那喊叫吗？我好累的爹。姑娘啊，爹家那来叫了，你倒来打理了还有。
thì nói họ là chú xài bảy chú bố bảy nhát chồng lì bảy ôi thế khởi có chú bảy trâu rồi nhá lâu trâu quá ít thu khát đó mới tôi sát chú cả ít thu khát đó ai em muốn mua rồi nè muốn thao ca nè tao hả mà quay thôi nè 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 muốn chú nó muốn chơi muốn muốn tôi chỉ cầu tôi chỉ muốn đã biết ôi nó là lái ôi nó chơi lỗ chú cả thôi nó đã chơi lỗ chú hả nó bảy lỗ chú cái gì á nó tù hoạt thế là có thơ đây ấy chỉ mua quần lưỡi tả chú xài nhất trường ấm tuồng ở lia tờ phun xì lì tả kia thôi yếu tôi phải tua cho nhất trường ở lia đây kia tôi nhất trường ở lia nói chuyện tôi tả ơi เย็นช่วยอ่ะพ่อแม่อ่ะพ่อแม่ก็สิเทลัวซะก็บ่ต้องแก้อ่ะนี่สิอ่ะฮะแล้วเดี๋ยวให้แม่เล่าเออแม่เล่าอ่ะจงอ่ะช่วยก็เสียอ่ะแล้วก็จริงเออจะเทลัวนี่จู่ๆnhà nên cha cứ bày bố sổ luôn đó là nhà lên trên lò lên cho kia họ nói tiếng có sổ chứ đó tôi bày cái bố sổ chứ tôi nhớ luôn trái tôi nhớ nọ u đó chỉ lò giờ như mà cha thì tôi cha để chỗ này bảo hạ bắc cạn nó lò chị ạ, cho khỏi giờ nít chị tao mua hộp bông nào, tao bảy nít chị chăm cho bé ha. Ừ, chị ạ, chạy giờ chạy cái cổ tiên ngô bông đặc ở chân đã lâu mua đi. Ừ, sẽ tồn tại chạy trong. Chạy lọ bé, ông cho chả tốt lúa. Tao ăn cơ sao? Yo cha phát thổ họ nó lụa thế na nếu cho nó chỉ tao à cho tao phát thổ nó cho thì nhiều bất cứ à bé tu sa ô giờ dù chỉ bao hay à giờ tiền là xong ê là nuôi dù ở đây giờ tiền này mua tiền này nuôi tiền là chỉ lụa thả tổ chua lụa mà đu chua có chán nọ lần cho nó số ngô số chạy cho ngô số là mẹ ơi ngô số mưa gió mưa gió ngô số mà liếng này ngô số ạ ngô số chạy cho lúa tân đế ở cho ở cho ấy ngô số cho chuẩn đế lúa bơ vô chứ ngô số cho sẽ chửi hết chuẩn đế là cho lúa nà ngô số chửi hết chuẩn đế ở nè khô ngô số tốt chuẩn đế sắp lâu ngô số cho cho lúa ngô số em tốt chả là nó cho ở cho chỉ cho à cho nó trả nó sẽ cho để ho dù cha lũ à phun rau nó to cho để thấp lơ ờ nó cho nó trả sẽ cho để phun rau nhà cho để ủa ít thức dậy cho để nó hết nào lộ không nó đấy tôi cho phun rau lâu cho để to hay rau cho sẽ cứ thế không cho đã ờ chân là chân đó, có cái này, cái cái đồ ngon cả chân, cái đồ lót cái nó bé chưa? Sao bé chân ta? Ồ, chắc là bé lái mà nó lúc họ nó cho bé chơi, lỡ to phụ sổ rồi, giờ nó to tớ lái mà. Chú xem tốt chưa? Sáng gì nào, chị nào? nó kia cái lọ xong mà cá tua à cái lần ấy tua chỉ tua xài ờ xài lọ chỉ cho nha nhớ xài cho mà tôi bắt số lọ lấy cơ ấy xài chỉ cho giờ tao phân xì tôi ta chỗ phân xì để xài ha rồi hỏi chị mà xài cho yo ní ngay bữa giờ phân xì li bé buồn gì ô bé buồn gì mà thì cho xấu cho họ tiếp tục bọc cái kia đấy ờ chỉ bùa cho họ tiếp ứng được nhiều có mọi nhau bế bùa chê tiền nữa cá nữa chê hay đã đi bế buồn gì không
把地顶个不熟电了么？我家那了。妈，豆干。哎，对，要摘哦，一是怎么摘？嗯。有几个人豆干嘞？我爱。怎么？我爱。把麦个几只摘了？那，摘那几只摘。哎，几个？几个摘了？哟，有多好补哎！轮车有一只轮一袋草呢，长草。轮轮到有了，有只轮到。人家自家写轮过了，俺们来跟我约好么？拖大嘞哟！快上轮呀！要过好不容易。好没？拖得没得能打？能不打得？我只拖得能打哦，我拖得能打哦。你没打起来。没打起来，有不呢？有还叫个能打？能打？一节洗着好，有时候得节一节人家。哥，就把那么乖个打呢，这个姑姐都叫到那里没打呢。这样啊，打起来，我跟你动，这个跟你动，我跟你接，打打呢呢，那。你个，你个，你个真逗气！嗯，逗个了。有个海个那不孬啊？我，这真孬呀！我这呀。我不晓得，你只个真逗气呢哈？你连孬个海呀？那孬呢？孬不？孬呀！你只呆哟。哎呀！น้านี่ได้ไว้ถ่ายก็ได้ก็ไม่เหลือมันจะสบายมันขาขึ้นเยอะนะมันทำให้จังเกอร์ไอ้เนี่ยในสัตว์จะกินเยอะแค่ไหนถึงไม่จังนะเขาเป็นรักเขยจ๋าตัวตรงกี้ให้จังเต้นกันแต่ตัวเจ้ารักเขยไอ้ยาสังกัดสี่เต้นเดี๋ยวหนูจะนั่งกินน่ะเหรอแต่ก็ต้องกินในเด็กอินทันดอกคุณไอ้ยาหนูจะก็ชิ้นน้อยหนูพูดเจ้าหนูนั่งขาขึ้นเยอะก็เป็นเจ้าหนึ่งก็ขึ้นเยอะนะแล้วยังไงเนื้อเนื้อภาษาเขินอ่ะเนื้อลุ่นลุ่นนะไอ้เจ้าขึ้นเยอะจีนลุ่นลุ่นได้พอไหมก็จีนน้องเนื้อเนื้อภาษาเขินภาษาเขินจังเขินอะไรยังอ่ะหอมไปไปไปอยู่น้องอ่ะไปเจ้าแกเชฟไปคุยเชฟได้แล้วก็แม่จะพูดต่อละว่ามามันต้องคือเราเตะเราต้องมุดหลับจ่าเดียวเดี๋ยวเดี๋ยวอ่ะไอ้หนึ่งที่ไปคือยังจะละหัวหล่อให้นั่นนะโอ้ยเชื่อถือยิ่งเชื่อยิ่งเขาดูตรงนั่นเลยอ๋อไอ้สิเนาะเขาจะต้องขึ้นเยอะมองมองจวนเนาะเนาะขึ้นเยอะเขาอยู่ซื่ออย่างเขาจะต้องขึ้นเยอะอย่าพูดไม่อ่ะสิเนาะเขาจะต้องขึ้นเยอะเลยอ๋อจริงไหมถือยิ่งเขาขึ้นเยอะเอาหน่อยคุณก็ยอดเตะเตะเตะยอดเตะคุณที่น้องหมอโตเกยใจยอดเปลยใหญ่โยเดี๋ยวคุณที่น้องหมอชาชุนเตะจุดนั้นตอนนั้นใช่ยังไงโยน้องหมอก็ตอนนั้นอ๋อไปอ๋อไปอืมเนี่ยมองง่ายจุ๋ยน้อยขยันของง่ายนี่กูห่อยอยู่น้อยชิดทางน้อยทำทอเป้ช่องง่ายเด่นเนอะเด่นน้อยโตอ่ะโยยี่จะจุดจ่อลีน่ะโยจ้าเชหมอจุดจุดโตยเฉยยังเคยดินหนอเหล่าเนี่ยจีเจ้าจะช่องเนี่ยจีเจ้าเต๋อเนี่ยเพื่อนก็เจนนะเนี่ยพ่อแม่ก็จะช่องอ่ะไม่ใช่กูเองกูน้องกูต้นจะเยอะต้องเด็กกูไม่นั่งก็ช่องนั่นแน่ก็อย่างนั้นก็ช่องซื้อก็นั่งก็ช่วยเจ๊ปตุยและดึงเจ๊ปนิมอฮับละใจเลิกกูได้ก็นั่งก็ช่วยจีเจ้าเต๋อช่วยว้าเจ๊ยี่และปนิมอเลยอ๋อเจ๊ยี่ก็ยังนั่งก็ช่วยอ๋อก็เช่นนั่งก็เต๋ออย่าสู้ก็นั่งก็จีเจ้านั่งก็ยี่อ่ะเจ๊เจ้านั่งจีนั่งก็เจ้าเนอะก็จีนั่งยี่ยี่จะช่วยยี่ปุ๊บอ๋อน้องน้อยหนูบุปผา
哥莫再想我呢，莫别想我呢。包里，是包里，咋的？莫别想我嘛，咋别顿子得别想了去？哦，他买个就罗呀，个就要乖。我เองใช้ตีหนึ่งกับเปล่าแล้วระยะเนี่ยชงอภาเนี่ยเราเนี่ยอยู่ที่ชงว่าคนไทยอืมเจนี่เราอย่างยกกูเที่ยวนี่เสียไอ้เออก็ไอ้สดสีไอ้เราถึงยกกูเอ้ยเนี่ยเราเจอมาไอ้เราอยากส่งตุลุมยันน้อยยันแน่ยันน้อยเอออุ้มปัวชาเขาไว้สปัวไงเนี่ยต้องตัวตัวชาถึงตัวนั้นอืมแล้วหลังงานต้องไปวัดใหญ่โอ้เด็กก็ต่อหังเด็กก็ชิ้นของป้าเด็กก็ชิ้นก็ไม่ใช่ป้าโอ้เด็กก็เจ้าหยกเออเด็กก็เป็นหนูให้เด็กก็จ้าเป็นหนูจ้าเนี่ยล้อเออเนี่ยล้อที่ไอ้พันธุ์สีจ้าล้อใจเยอะเด็กนะตัวไม่ให้อ่ะท่านลอยไปจอดไปอยู่อีอ่ะล้อนะอือเดี๋ยวล้อเดี๋ยวนี่ไปมุ่งตรงนั้นต่อมาเดี๋ยวตัวเอออุ้มวัดเตอร์ชาหัวเอส่งน้องจะส่งดาวหัวเดี๋ยวตัวเตอร์ชาส่งน้องเดี๋ยวตัวเอติดจิตใจเดี๋ยวตัวไรเดี๋ยวที่ป่วยเดี๋ยวไม่ช่วงน่ะเฮียอยู่จานน่ะเชื่อหรือไม่เจียจ้าน่ะเราส่งน้องมาเปล่าคุณเปล่าเนี่ยเออเดี๋ยวตีเอตัวเฮียตัวตัวตัวตากัดตาไปจิกเขาไอ้จิมไอ้จิมไม่เย็นน่ะเย้ที่จิกเขาเลยเออเสียเอื้อเป็ดแดงต้นก็เอื้อเออเด็กแดงต้นน่าเออร้องก็มาก็เจ้าตัวเอ้ยได้ยินน่าเสือมูเจ้าหนาเสือต้องใช้ตาร้องก็จ่อยเสือเต้นลุ่นล้มเบอร์จะน้องตาเจ้าตัวไงอืมเจ้าตัวไงเมื่อไหร่จะไปเจอเจอเรื่องอย่างท่องจะนับตายโอ้ยยังมองที่เตี้ยเจอแบบก็ห่างนะนะแล้วก็เจอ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 เแล้วนะก็ที่ตัวหนูอ๋อเจ็กซี่ใช่ไหมใช่ปุ๋ยเหรอก็จะขอทำนักศึกษาสักสี่เชียวอ่ะยังไงอ๋อก็ขอทำนักศึกษาสักเออแล้วก็มาขี่วอลุปป้าต่อไลค์กันเจ็กก็โอเคขี่สุดใจยังขี่อย่าเล่นกันขี่นะเจ็กก็โอเคนี่น้องห้องนั่นเมื่อกี้เราขี่จะนอนจ่ายจริงจังกันใช่จ้ะหลานต้นต้องขอไอ้ต้นต้องขอไอ้นี่จ้ะจ้ะน่าช่วยจ้ะเจ้าก็ขี้ก็ขี้ก็ขอเลยเนาะเจ้าก็ขอให้เจ้าก็ปลาเลยเนาะตัวจ้ะเจ้าก็มึงแค่เสียยังลูกขี้เนาะมาล้อมึงก็มาขี้เจ้าก็มาขี้ไปต่อจังมาจ้ะต่อหนึ่งกินมาต่อหน้าเอ็ดไม่ได้ใช้ตัวเนี่ยต่อจิตเต่าเนี่ยตัวที่ใช้นี่เราขนเงินไปเจอตัวลูกตัวน้องของคุณผู้ชมจะเรียกตัวอ้อนลูกตาเลยที่อินโนซ์เลยเอาลูกตาที่นี่มาเอาไปจ้ะไปจับไปยกตัวที่หายหายอินโนซ์ไงก็เชื่อไปหมดเลยเออไม่จับในตัวตัวตาสิโอ้เจ้ากูเออโน่กูเลี้ยกูสวยอ่ะนั่นเลยเจ้ากูหนูจะสะอาดเลี้ยกูอ่ะยิ่งอุจิตเอาเลยนะเฮ้ยยังขี้เลยฮ่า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 เดินดงโคนั่นยังไล่อยู่โอ้โหเสียบุไลอันดับชิ้นแล้วเสียบุไลอันดับต้นนะเฮ้ยเจ้าโคนมาอ่ะหมออ่ะตาโตเราก็จริงนะครับฟ้าเข้าจากจีนไงอ่ะลิบตาเองก็เดินเต้าเจ้ากูมูน้องเจ้ากูตัวมูขวดกาเกะจุ๊บเออเดินไล่มาเออก็เดินเต้าเจ้าไปขวดกาเกะมาเจ้าเขาก็เกือบก้นน้ำซอสหรือว่าก็
lo có mẹ quay kia đi ô, rồi có cửa ốc bó nó cho sổ tế có mẹ quay. Dạ có chung bằng á lo.